ভক্তমণ্ডলী, এবাকা আমি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে, গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। বাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং। ভক্তি দর্শন তত্ত্ব মন্থন জাত রস ধারাবর্ষিণো। সংসার মোহ জ্বালা জর্জরিত জনমানবোদ্ধারক। নৌমি সদ্গুরুং ত্বাং মনোমলহরং কৃষ্ণ কৃপা বিগ্রহম। তামস ভাব হারিণে নির্মল ভক্তি বর্ষিণে শ্রীকৃষ্ণ কৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকল বিঘ্ন বিনাশায় ভব ভয় বারণায় চ ভগবৎ ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। শিষ্টাচার পরম্পরা মঙ্গলাচরণ। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। নমো ব্রহ্মণ্য দেবায় গোব্রাহ্মণ হিতায় চ। কৃষ্ণায়, জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। ভক্তমণ্ডলী, এবাকা আমি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতার যথাযথ, শ্রীমদ্ভগবদ্গীতার বিভূতি দশম অধ্যায় বিভূতি যোগর ভাবার্থ তত্ত্ব বোধিনী। বিভূতি যোগ হান্তে পাঠ অইয়া লইল হান্তে। এবাকা লাস্টে পাঠ লয়নির পিছেদে এই ভাবার্থ তত্ত্ব বোধিনী হান পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে থদেসে। তে এই ভাবার্থ তত্ত্ব বোধিনী হান মি পাঠ করিয়া হুনুয়ারি ভক্তমণ্ডলী, কত ভুল ত্রুটি থাইতই নিজ গুণে ক্ষমা করবা। দেখানি, নে দেখানি অসুবিধা করে ভক্তমণ্ডলী। দশম অধ্যায় হান বিভূতি যোগ। অধ্যায় এহানর পুল্লাপ শ্লোক সংখ্যা অইলতাই 42 হান। হাবিত্ত আতাংপা বিজ্ঞান হান অইলতাই কৃষ্ণ তত্ত্ব জ্ঞান ঔহান। কৃষ্ণতত্ত্ব জ্ঞান ঔহান। তা থকইয়া, রাজবিদ্যা রাজগুহ্য যোগর থাংনাপা লিটিংহানর নাংহান বিভূতি যোগহান। যেবাকা শুদ্ধ চিত্ত মানু আগই মুঙে পিছে চাইরো বারাদে কৃষ্ণ বিভাব আত্মদৃষ্টিহানলো সচেক্কাতে দর্শন করে পারতই, ঔবাকা তার ভাবভক্তিহান ইঙাল ঙালইতই। শ্রী জগদীশ্বর কৃষ্ণ গিরকর বিভূতি মহিমাহান যত্রতত্র সর্বত্র অনুভব করতই। কৃষ্ণ ভাবনার থাক এহানাত উবা অইয়া ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেরতা, হে মহাবাহু অর্জুন, তিতে মোর বানা নুংশিপা প্রিয়জনগ। তিতে মোর বানা নুংশিপা প্রিয়জনগ থাংতে, তোর হবার কা আরাকৌ আরুপা আতাংপা আত্মতত্ত্বর য়ারি দিং, তি কুপ হুনিস। মি দৌ হাবির মহামহর্ষি গাছির আদি পুরুষগ। মরাংত জগৎ জীব এতা হাবি উজ্জেসিতা। মরাংত জগৎ জীব এতা হাবি উজ্জেসিতা। পরমেশ্বর ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেরতা, মরাংত জগৎ জীব এতা হাবি উজ্জেসিতা। ঔহানলো দৌয়ে যোগী ঋষি যতী মুনি গাছিয়ে পেয়াও মোর কৃপা না পেইলে মোরে মূল ফাতক চিনে নুয়ারতারা। যে শুদ্ধ চিত্ত ভক্ত মানাইগই মোরে অজ, অনাদি, সর্বলোক মহেশ্বরগ বুলিয়া চিনে পারেসে, পুণ্য জেলপা গিরক ঔগ বুদ্ধি লৌসিং মাঙনি নেই। যে শুদ্ধ চিত্ত ভক্তি মানাইগই মোরে অজ অনাদি সর্বলোক মহেশ্বরগ বুলিয়া চিনে পারেসে, গিরক ঔগ বুদ্ধি লৌসিং মাঙনি নেই। হাবি পাপ তাপর গুড়াগাড়া ককইয়া জিতইগা, জিতইগাগো। তার দেহগত হাবি পাপ তাপর গুড়াগাড়া ককইয়া জিতইগাগো। তা মোর বিভূতি গুণাবলী হাবি হারপা পারতইগো। 1 নম্বর শ্লোকেত্ত 3 নম্বর শ্লোকর ভিতরে এরে ব্যাখ্যান অইলতা। 1 নম্বর শ্লোকেত্ত 3 নম্বর শ্লোক, এ শ্লোক তিনহানর ভিতরে যেহান আছে ঔহান, এ বর্ণনাহান দিলতা ভক্তমণ্ডলী। বুদ্ধি জ্ঞান মোহ নাথানি, বুদ্ধি জ্ঞান মোহ নাথানি, ক্ষমা সত্য শম দম কিতাকিতি সদ্গুণ এতা মোরে নিংকরেকুরা। বুদ্ধি জ্ঞান মোহ নাথানি, ক্ষমা সত্য শম দম কিতাকিতি সদ্গুণ এতা মোরে নিংকরেকুরা ভক্ত যোগী সাধু সন্ত মানুরাং তঙাল তঙাল অইয়া সাতরগাতা ভক্তমণ্ডলী। 4 নম্বর বারো 5 নম্বর শ্লোকে এরে কথাতা আছেতা। ঔ শ্লোক দ্বিয়হানর বর্ণনাহান এপেই দিলতা ভক্তমণ্ডলী। সৃষ্টিহান হংকরানিরকা পইলা সাতগো মহর্ষি, ঔপেইত্ত চারিগো মনুরে মোর ভাবহানাত্ত মূর্তিপাল করিয়া উজ্জেইলু। তানু জগৎ সংসার এহানর হাবি জীবজন্তু, প্রজা একুশ জরম দেসিতা। ঔহানলো তানুরে প্রজাপতি বুলতারাতা। মোর এরে বিভূতি যোগ এহানর কলা কৌশল লৌসিংপা এতা মূল ফাতক হারপাকুরা মোর ভক্ত মানাই ঔগ মোরাংত সেচানি নেই। তা মোরাং চানাপা নাপইয়া মোর যুগযুক্ত ভক্ত মানাইগ ঐলকৌরি মোর ভজনর মা জনম জনম থা যিতইগা ঔহান লেপ্পাহান। এহানাত জরাবিন্দু আগৌ সন্দেহ নেই। এরে কথাহানি আছেতা 6 নম্বর আর 7 নম্বর শ্লোকে। মি হাবির গিরিগ ভক্তমণ্ডলী, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা মি হাবির গিরিগ। মোরাংত হাবি উজ্জিতারাতা। এহান হারপেয়া বুদ্ধি কুপ্পা ভাবক বৈষ্ণবে এক চিত্ত ইয়া মোরে ভজতারাতা। এহান হারপেয়া বুদ্ধি কুপ্পা ভাবক বৈষ্ণবে এক চিত্ত ইয়া, এক চিত্ত ইয়া মোরে ভজতারাতা। এক চিত্ত ইয়া মোরে ভজতারা। মোরে হাবিত্ত বানা নুংসি পেয়া নিংকরতারা ভক্তরে মোরে পানার বুদ্ধি যোগহান তানুর মনহানাত মি বরা দৌরি। মোরে হাবিত্ত বানা নুংসি পেয়া নিংকরতারা ভক্তরে মোরে পানার বুদ্ধি যোগহান তানুর মনহানাত মি বরা দৌরি। তানুর মনহানাত মি বরা দৌরি। তানুরে আতাং নাকো কৃপা করিয়া, তানুরে আতাং নাকো কৃপা করিয়া, মি তানুর অন্তরর মা মোর দেহা মিঙালহানলো অজ্ঞান আধারহান কপ করে দৌরি। এ কথাতা আছেতা 8 নম্বর শ্লোকেত্ত 11 নম্বর শ্লোকর ভিতরে। কথাতা হুনিয়া অর্জুনে শ্রীকৃষ্ণ গিরকরে পরব্রহ্ম পরমেশ্বর গিরকগ বুলিয়া য়াকরল। কথাতা হুনিয়া অর্জুনে শ্রীকৃষ্ণ গিরকরে পরব্রহ্ম পরমেশ্বর বুলিয়া, পরমেশ্বর গিরকগ বুলিয়া য়াকরল। দেবর্ষি নারদরাংত অকরিয়া ব্যাসদেব গিরকও মাতে গেছিগা গুণ মহিমা উতা হাবি হাইতা বুলিয়া থাকাত কাত করিয়া আঙকরলতা, কিসাদে কিসাদে ভাবমূর্তিগলো মি তরে নিংকর দৌতা। এরে কথাহানি আছেতা 12 নম্বর শ্লোকেত্ত 18 নম্বর শ্লোকর ভিতরে। ঔপেইত ভগবান গিরকে হারৌ হারৌ অইয়া আঙুলি দাগা দাগা নিজর বিভূতি দেহানির ফাম ফাম উতা বাগা দিল। 19 নম্বর শ্লোকেত্ত 42 নম্বর শ্লোকর ভিতরে। ঔতা হাবি গীতাহানার বিভূতি যোগহান খুব কতাম করিয়া হারপেইলে নিয়াম হবা অইতই বুলি আমি মনে করু। ঔপেইত ভগবান গিরকে হারৌ হারৌ অইয়া আঙুলি দাগা দাগা নিজর বিভূতি দেহানির ফাম ফাম উতা বাগা দিল। 19 নম্বর শ্লোকেত্ত 42 নম্বর শ্লোক এতার ভিতরে এসাদে বিভূতি এতা দোহা দিল। ঔতা হাবি গীতাহানর বিভূতি যোগহান খুব তাম করিয়া হারপেইলে নিয়াম হবা অইতই বুলিয়া মি মনে করুরি। অধ্যায় এহানাত ভিন্ন ভিন্ন শ্লোকে প্রভুয়ে মাতেছেতা। তা জীব হাবির অন্তর্যামী আত্মাগো। তা জীব হাবির অন্তর্যামী আত্মাগো। আদি মধ্য অন্তকালর অক্ষয় বীজগ বারো যত যত বিভূতিমান জীব আসি, ঔতা হাবি তার তেজ মিঙালর অংশকণা মাত্র, অংশকণা মাত্রতা। তত্ত্বত তা সম্পূর্ণ বিশ্ব ব্রহ্মাণ্ড এহানর মাপু গিরকগ। এসাদে নিংসিঙে নিংকরিয়া প্রভুরে বিভূতি রঞ্জন বুলিয়া আত্মদর্শন করে পারলে বারো নিজরে পুলকাত কাত করিয়া ভজনর মা আংসিনা নিঙে নিংসিং অ পারলে নুঙেই নুংসি হারৌপালো বিভোর অইয়া জন্ম জন্মান্তর কাটিয়া ওয়াই সাঙনি সম্ভব অইতই। বিভূতি যোগ এহানর তত্ত্ব মন্থন করে পারলে, বিভূতি যোগ এহানর তত্ত্ব মন্থন করে পারলে, প্রভুরে নিংকরানি নিয়াম সহজ সরল। আস্তা বিশ্ব সংসার এহান ঈশ্বরর অংশকণা আগলো হাত দিয়া থসেগ। আস্তা বিশ্ব সংসার এহান ঈশ্বরর অংশকণা আগলো হাত দিয়া থসে। বিভূতি আস্তা বিশ্ব সংসার এহান ঈশ্বরর অংশকণা আগলো হাত দিয়া থসে গো। প্রভুরে আশ্রয় করব জন ঔগরতা কোনো দুর্গতি নেই। ডর ভয় নেই, মাঙনি নেই। অন্তিমকালে সৈন্যে ঈশ্বররে পেইতই গাগো। প্রভুর বিভূতিমালা ডাল জপে জপে, তারাং হাবিতা কাত করিয়া চানাপা সেঙ সাঙ, চানাপা সেঙ সাঙ বুলিয়া ভগবানে অর্জুনরে থাকা দিল। প্রভুর বিভূতিমালা ডাল, প্রভুর বিভূতিমালা ডাল জপে জপে, তারাং হাবিতা কাত করিয়া, চানাপা সেঙ সাঙ বুলিয়া, ভগবানে অর্জুনরে থাকা দিল। ভক্তমণ্ডলী, ভাবার্থ তত্ত্ববোধিনী পাঠ করিয়া এপেই লমইল। এবাকা মাহাত্ম্য চুটিয়া, গীতার মাহাত্ম্য চুটি আগো তামকরিয়া হুনুয়াউরি ভক্তমণ্ডলী। गीतापुस्तकसंयुक्तः प्राणांस्त्यक्त्वा प्रयाति योः। स वैकुण्ठमवाप्नोति विष्णुना सह मोदते। ইমার ঠারে, যে গীতাপ্রেমী মোর ভক্ত বৈষ্ণব গীতাহান সকইয়া দেহাগ এরা দিয়া দৌ পারতই। ঔ পুণ্য চেলপা গিরকগ, ঔ পুণ্য চেলপা গিরকগ বৈকুণ্ঠত গিয়া ভগবান বিষ্ণু গিরকর তুল, ভগবান বিষ্ণু গিরকর তুল পরমানন্দল মজিয়া থা পারতইগা। পরমানন্দল মজিয়া থা পারতইগা। পরমানন্দল মজিয়া থা পারতইগা। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবা। জয় গীতা।